안녕하세요. 저는 초등학교 저학년 딸과 유치원 다니는 아들을 키우는 두 아이의 엄마입니다. 20대 시절 저희 애아빠를 만나서 맞벌이로 두 아이를 키우느라 정신없이 살았었죠. 말썽부려 재속 썩이는 아이들 때문에 힘들면서도 행복한 일상을 보내는 평범한 워킹맘이었어요. 그런데 불과 1년 전 평범했던 제 인생이 완전히 뒤집히고 말았습니다. 아이들의 아빠이자 제 반쪽이었던 남편이 교통사고로 하루아침에 세상을 떠났거든요. 처음에는 남편의 사고 소식이 받아들여지지도 않았어요. 그날도 퇴근해서 저녁을 뭐 먹겠냐며 평범한 대화를 나누었었는데 돌아온 것은 차가운 남편의 시신이었습니다. 제대로 생각할 겨를 없이 장례식 치르고 뒤늦게 정신 차려보니 제 앞에 놓인 현실이 너무 막막하더라고요. 아직 어린아이들은 제 아빠를 찾으며 울고 저는 그런 아이들 생각하며 슬퍼할 시간조차 없었어요. 남편 없이 저 혼자 일을 해야 하고 집안일도 해야 하고 그저 기계처럼 바쁘게 움직였죠. 그래도 차라리 바쁘니까 버틸만 하더라고요. 새벽같이 일어나서 출근 준비를 하고 아이들 밥 먹여서 학교 보내고 하루 종일 일하다가 퇴근해서 아이들 돌보다 보면 저는 피곤함에 지쳐 잠들곤 했습니다. 저는 친정 부모님이 일찍 돌아가셔서 도움받을 친정이 없었어요. 그러다 남편까지 떠나니 시댁이 유일한 가족이 되었죠. 저희 시어머니는 이제 70살이셨는데 5년 전 시아버지가 돌아가시고부터 홀로 지내시다가 2년 전부터 혼자 교회에 전원주택을 얻어 살고 계셨어요. 시아버지 돌아가시고 나서는 자꾸 도시가 답답하다고 전원 생활하고 싶다고 하시더니 작은 마을에 아담한 주택을 마련하셔서 내려가 버리셨죠. 남편이 살아있을 때는 남편이 어머니가 걱정된다고 자주 들여다보고 했었는데 남편이 떠나고 제가 두 아이들 돌보느라 바쁘다 보니 자주 찾아뵙지 못하게 되더라고요. 그리고 솔직히 말하면 제가 시어머니랑 그렇게 친한 사이는 아니었어요. 그렇다고 사이가 나쁜 건 아니고 그냥 평범한 부부관계라고 해야 할까요? 명절 때 만나고 생신 때 찾아뵙고 가끔 안부 전화 드리고 남들 다 아는 며느리돌이 하면서 사는 정도였거든요. 사실 저희 시어머니도 살가운 편은 아니고 평범한 시어머니시라 며느리 입장에서 서운할 때도 종종 있었던 게 사실입니다. 친정이 없어서 더 그렇게 느꼈는지 모르겠지만 결국 시어머니는 시어머니구나 생각했어요. 그래도 나쁜 분은 아니시고 남편의 어머니이자 아이들 할머니이니 저는 제 도리하면서 적당한 거리를 유지하는 관계였었죠. 그러다 남편이 떠난 뒤로는 제가 도통 정신이 없어서 시어머니를 챙기지 못했던 것도 사실이었어요. 그래도 다행히 서방님과 동서가 있었고 어머니도 과부된 제 사정을 아시니 저를 이해해 주실 거라 생각했습니다. 솔직히 말하면 제 앞가림하기 바빠서 시어머니 걱정을 못했던 것도 사실이었죠. 그렇게 남편이 떠난 후 1년이라는 시간이 흘렀던 어느 날 저녁 애들 재우고 밤늦게 설거지하고 있는데 시어머니한테 전화가 걸려왔습니다. 벌써 시계바늘이 밤 10시를 가리키고 있었는데 일찍 잠드시는 시어머니가 왜 이 시간에 전화를 하셨을까? 이상하다 싶었죠. 애미야. 네, 어머니. 무슨 일이세요? 내가 할 말이 있는데 말이다. 무슨 일이 있으세요, 어머니? 편하게 말씀하세요. 왠지 불안하게 느껴지는 시어머니의 음성에 저도 괜히 불안해졌습니다. 그리고 다음 나온 시어머니의 말은 저를 당황시키기 충분했죠. 은주야, 우리 집 좀 바꿀까? 예? 그게 무슨 말씀이세요, 어머니? 집을 바꾸다뇨? 순간 어머니가 무슨 말씀을 하시는지 이해가 되지 않았습니다. 집을 바꾸자니 농담이라도 하시는 건가 싶었죠. 아무래도
내가 생각을 잘못했나 봐. 나 혼자 이 시골에 내려오는 게 아니었는데. 어머니, 왜 그러세요? 나 너무 무서워. 혼자 이 큰 집에서 지내니까 불안해서 못 살겠다. 예? 집이 무서우시다고요? 어머니, 2년간 잘 지내셨잖아요. 물 좋고 공기 좋은 전원살이가 만족스러우시다며 자주 내려오라고 하셨던 시어머니가 갑자기 2년 만에 집이 무섭다고 하시는 말씀이 잘 이해가 되지 않았습니다. 처음에는 괜찮을 줄 알았지. 사실 처음부터 무서웠는데 나도 한 말이 있으니까 말을 못한 거야. 근데 여기가 너무 조용해서 그런지 밤에 자꾸 소리도 나고 혼자 있으니까 자꾸 이상한 생각도 들고 나 더 이상은 여기서 못 살겠다, 아가. 어머니, 그럼 어쩌시려고 그러세요? 집 팔고 다시 올라오실래요? 그래서 말인데 너희 집이랑 우리 집이랑 바꾸면 어떨까 싶은데 말이다. 예? 그게 무슨 말씀이세요? 저희 집이랑 어머니 집을 바꾸자고요? 시어머니의 황당한 제안에 저는 무슨 말을 해야 할지 몰랐습니다. 갑자기 집을 바꾸자니 무슨 억지이신가 싶었죠. 물론 저도 시어머니가 걱정이 되지 않는 건 아니었어요. 70살 노인이 혼자 시골에서 지내는 게 무서울 수도 있죠. 하지만 그렇다고 저희 집이랑 바꾸자니 그게 말이 되는 소리인가 싶더라고요. 어머니, 그래도 집을 바꾸는 건 좀... 왜? 뭐가 어때서 그러니? 너도 큰 집 살면 좋잖아. 어차피 그 아파트 방도 2개밖에 없고 애들 더 크면 큰 집으로 이사 가야 된다고 했잖니. 그건 그렇지만 당장 사정이 안 되니까요. 그러니까 내가 우리 집이랑 바꿔준다는 거야. 여기 방이 4개나 되는 건 알지? 여기로 이사 오면 애들 방 하나씩 만들어줄 수 있고 하나는 너 서재로 쓰면 되지 않겠니? 그리고 너 얼마 전부터 재택근무하게 되었다며. 그럼 굳이 회사 거리 신경 안 써도 되고 아주 딱이지. 얼마 전에 제가 운이 좋게 재택근무로 전환이 되었거든요. 혼자 2아이를 키우는 제 사정에는 너무 다행인 일이었지만 집이 좁아서 불편하기는 했습니다. 방이 2개뿐이라 제가 서재도 따로 없이 식탁에서 일을 하고 있었거든요. 게다가 이제 아이들도 점점 커가고 둘째가 초등학생이 되면 아이들 방을 나눠줘야 할 텐데 싶기는 했지만 당장 형편이 여의치 않았었죠. 그런데 그런 상황에 시어머니가 집을 바꾸자고 하시는 거예요. 그래도 당장 이사를 간다는 게 좀... 집만 바꾸면 서로 좋은 일인데 뭐가 그렇다는 거니? 너 잘 생각해봐라. 애들 키우는 데는 주택이 훨씬 좋지 않겠니? 애들 아파트에서 키운다고 맨날 조용히 해라, 뛰지 마라, 잔소리하는 것도 지겹잖아. 근데 여기는 마당도 있고 애들 마음대로 할 수 있고 아이들만 생각하면 이만한 곳이 없지. 순간 머릿속이 복잡해졌습니다. 아직 아이들이 어려서 조심성이 없다 보니 층간소음이 신경 쓰였는데 그런 걸 생각하면 애들 키우기에는 확실히 전원주택이 좋겠다 싶었어요. 거기로 가면 아이들 방도 만들어줄 수 있고 솔직히 저한테도 나쁜 제안은 아니었죠. 하지만 한편으로는 찝찝했어요. 뭔가 너무 갑작스럽달까요? 그동안 저희 일에 별 관심 없으시고 아무 말씀 없으시던 시어머니가 갑자기 그러시는 게 의아스러웠죠. 어떠니? 여기 와서 살면 아이들이 정말 좋아하겠지? 걔네들이 우리 집 올 때마다 얼마나 좋아했었니? 그건 그런데요. 근데 어머니는 정말 괜찮으시겠어요? 그 집 어머니가 정말 좋아하셨잖아요. 직접 인테리어까지 다 하시면서 정도 많이 드셨을 텐데. 이제 와서 그런 게 뭐가 중요하겠니? 몇 년 살아보니까 나한테는 도시 생활이 맞는 것 같아.
병원도 가깝고 공원도 있어야 되겠고. 아무튼 나 너무 무섭다. 제발 집 좀 바꿔다오. 어? 제발 네 시애미 생각 좀 해다오. 시어머니가 약한 모습으로 그렇게까지 말씀하시니 저도 더 할 말이 없었습니다. 알겠습니다, 어머니. 제가 생각 좀 해볼게요. 시어머니의 전화를 끊고 저는 한참 동안 고민에 빠져 있었습니다. 어떻게 해야 좋을까? 이사를 가는 게 맞는 걸까? 방 개수니 층간소음이니 이런저런 장점들이 떠올랐지만 사실 가장 제 마음에 끌렸던 건 이사 그 자체였어요. 남편이 떠난 뒤로 남편과 같이 살던 집에서 계속 지내는 게 꽤나 힘들었었거든요. 좁은 집안에 어딜 봐도 남편의 흔적들이 있었고 저는 그것들을 보면서 매번 남편이 그리웠습니다. 그래서 이사를 가고 싶다 생각하기는 했었는데 마침 시어머니가 집을 바꾸자고 하시니 차라리 그러는 편이 좋지 않을까 싶더라고요. 게다가 다른 사람도 아니고 시어머니가 힘들다고 하시는데 며느리로서 그걸 외면할 수는 없었죠. 결국 며칠 후 저는 어머니께 연락을 드렸습니다. 어머니 말씀대로 할게요. 저희랑 집 바꾸세요, 어머니. 그래, 그게 정말이니? 아이고, 고맙다, 아가. 그래, 잘 생각한 거야. 이러는 게 너희한테도 나한테도 좋은 일이지. 그제서야 시어머니 목소리에서 안도감이 느껴졌습니다. 그 순간 저도 제 선택이 옳다고 생각했죠. 막상 결정이 내려지자 시어머니는 하루빨리 이사를 하고 싶어 하셨고 그렇게 한 달 만에 급히 이사 날짜를 잡고 저희는 드디어 이사를 가게 되었습니다. 어머니는 제 아파트로, 저와 아이들은 어머니가 지내시던 전원주택으로 들어가게 되었죠. 막상 이사를 들어가고 보니 고민했던 게 무색하다 싶을 정도로 아이들이 정말 좋아하더라고요. 아파트에 살면서 눈치만 봐야 했던 아이들은 신나서 마당을 뛰어다녔습니다. 얘들아, 다치지 않게 조심해서 뛰어. 엄마, 여기 진짜 좋다. 우리 이제 여기서 살아? 그래, 이제 할머니 대신에 우리가 여기서 사는 거야. 왜? 이 집이 우리 집보다 훨씬 좋은데 할머니는 왜 여기 안 살아? 글쎄, 할머니는 이 집이 너무 커서 싫으시대. 할머니 이상하다. 나는 짱 좋은데. 나 앞으로 죽을 때까지 여기 살고 싶어, 엄마. 어린아이들은 그저 큰 집으로 이사 온 게 좋은지 아무 걱정 없이 해맑아 보였습니다. 그렇게 좋아하는 아이들을 보니 저도 비로소 안심이 되었죠. 역시 애들한테는 이런 게 좋은 거라 생각하면서 스스로를 다독였죠. 그렇게 이사를 하고 첫날 밤이 되었습니다. 하루 종일 뛰어놀던 아이들은 저녁을 먹자마자 잠에 들었고 저도 이삿짐 정리를 대충 하고 일찍 침대에 누웠어요. 이사하는 게 워낙 신경 쓸 일이 많아서인지 무척 피곤하더라고요. 하지만 피곤함과 별개로 잠이 쉽게 오지 않았습니다. 낯선 집, 낯선 환경이 아직 어색한 탓이었겠죠. 그런데 그때 지하에서 무슨 소리가 들렸습니다. 끽끽. 신경을 거스르는 작은 소리가 지하실 쪽에서 들려오더라고요. 처음에는 착각인가 싶었어요. 어디 밖에서 바람이 부는 소리인가 싶었는데 잠시 뒤 다른 소리까지 들려왔습니다. 톡, 톡톡. 누가 지하실에 있기라도 한 건지 순간 심장이 빠르게 뛰기 시작했어요. 결국 저는 소리의 출처를 알기 위해 늦은 밤 지하실로 내려가야 했습니다. 그리고 그곳에서 충격적인 광경을 보게 되었죠. 지하실로 내려가자마자 한쪽 벽이 완전히 젖어 있더라고요. 그곳에서는 계속 물이 톡톡 떨어지고 있었고 바닥에는 물웅덩이가 고여 있었어요. 계속 신경을 거슬렸던 소리가 누수 소리였던 겁니다. 너무 당황해서 주변을 살펴보자 상황은 제 생각보다 훨씬 심각했어요.
물에 젖은 벽면 옆으로 곰팡이들이 새까맣게 슬어 있더라고요. 이게 대체 얼마나 오래된 건지 대충 봐도 하루 이틀 된 누수는 아닌 것 같은데 어머니가 이걸 모르고 계셨나 싶더라고요. 주택이다 보니 누수 문제가 무엇보다 심각했습니다. 지하가 이 정도로 엉망이면 다른 곳은 대체 어느 정도일지 감도 잡히지 않더라고요. 그래서 저는 조급한 마음에 급히 누수업체를 알아보기로 했어요. 어디 잘하는 곳을 소개받고 싶어서 집 근처에 있던 부동산을 찾아갔죠. 안녕하세요, 사장님. 저 이 동네로 막 이사 온 사람인데요. 집에 누수가 있어서 수리업체 좀 소개받고 싶어서요. 혹시 아시는 분 계실까요? 이사요? 어느 집이세요? 부동산 사장님께 저희 집 주소를 말했더니 사장님이 순간 멈칫하시는 겁니다. 거기 이사 들어오셨다고요? 예, 어제 이사 왔는데 왜요? 부동산 사장님이 저희 집 주소를 듣자마자 뭔가 깨름칙한 표정으로 저를 바라보시기에 저는 순간 조심스러워졌습니다. 집에 무슨 문제라도 있는 건가 싶었거든요. 거기 매매로 들어오셨어요? 왜 그러세요? 무슨 문제라도... 아니, 그 집이 한참 안 나가던 집이었는데 들어오셨다니 신기해서요. 누수 문제가 꽤 심하다고 들었는데 그래서 전에 세입자가 들어오려고 하다가 몇 번 계약이 틀어졌어요. 누수를 잡아야 집이 나갈 텐데 집주인이 말이 잘 안 통하시는 분이시라서요. 순간 제 머릿속이 하얘졌습니다. 누수 문제가 이미 있었다니, 계약이 틀어졌다니, 이게 다 무슨 말인가 싶었죠. 이미 집을 내놨다고요? 누수업체 알아보시는 거 보니까 문제가 있으신가 본데 전 주인이랑 얘기 안 하셨어요? 아이고, 어떻게 그걸 속이고 집을 파셨나? 집주인이 양심이 없으시네. 아니에요. 제가 뭘 잘못 알았나 봐요. 제게 그 집을 떠넘긴 사람이 제 시어머니라는 걸 차마 말할 수 없었던 저는 조용히 부동산을 돌아 나와야 했습니다. 그리고 저는 놀란 가슴을 한참 동안 진정시켜야 했어요. 어머니는 이미 다 알고 계셨던 겁니다. 분명히 알고 계셨어요. 세입자들이 다 마다하는 팔지도 못한 집을 저한테 떠넘긴 거예요. 순간 배신감과 충격에 손이 떨려서 휴대폰을 제대로 잡을 수도 없었습니다. 정말 너무 화가 나더라고요. 대체 며느리를 뭐로 보고 이런 짓을 하신 건지. 시어머니가 도저히 이해될 수 없었습니다. 며느리인 저한테는 그렇다 쳐도 손주들 생각은 안 하셨던 걸까요? 손주들이 곰팡이 잔뜩 스른 집에서 살게 될 것을 뻔히 알고도 그런 짓을 하셨다는 게 도무지 믿을 수가 없었죠. 너무 화가 난 저는 바로 시어머니에게 찾아갔습니다. 어머니, 저예요. 문 좀 열어주세요. 어머, 네가 여기는 어쩐 일이니? 연락도 없이. 어머니한테 여쭤볼 게 있어서요. 집에 좀 들어갈게요. 올 거면 미리 연락을 하지. 여기가 아직도 너희 집인 줄 아는 거야? 아직 짐 정리도 다 못해서 정신이 없는데 얘가 왜 이래? 저를 보고도 아무렇지 않은 시어머니의 반응에 저는 더 화가 났습니다. 나는 지금 사기당한 심정인데 사기친 사람은 왜 이렇게 평안한가 싶더라고요. 아니, 그래서 무슨 일이냐? 연락도 없이 막무가내로 찾아온 이유가 뭐야? 무슨 일이냐고요? 어머니, 정말 모르셔서 물어보시는 거예요? 왜 그래? 갑자기 왜 소리를 지르고 그러니 너? 갑자기가 아니죠. 어머니, 솔직히 말씀해 주세요. 어머니도 이미 이 집에 누수 있는 거 다 알고 계셨죠? 무슨 소리야? 누수라니. 나는 그런 거 모른다. 시어머니는 자신은 아무것도 모른다며 딱 잡아떼고 있었습니다. 거짓말하지 마세요. 어머니 분명히 알고 계셨잖아요. 아니, 얘는 갑자기 왜 이래? 누수라니? 나는 정말 모르는 일이야. 왜? 집에
누구수가 생겼다니? 어머니, 거짓말 하셔봐야 소용없어요. 저 이미 부동산에서 다 들었거든요. 세입자 구하려다가 누수 때문에 매번 계약 파기된 거 동네 사람들도 다 안다던데요. 어머니만 모르실 리가 없잖아요. 제가 전곡을 찔렀는지 잠깐 침묵이 흘렀습니다. 하지만 이내 시어머니는 아주 뻔뻔하게 말씀하셨어요. 그래서 그게 뭐 어쨌다는 거야? 네? 아니, 살다 보면 집에 누수가 생길 수도 있고 그런 거지. 그게 뭐 대수라고 난리야. 수리하면 되는 거 아니야. 그래서 지금 그거 따지겠다고 시애미한테 이야다닌 거니? 어머니, 지금 저한테 그렇게 말씀하시면 안 되죠. 어머니가 저를 속이신 거잖아요. 차라리 처음부터 솔직하게 말씀하시지 그러셨어요? 내가 솔직하게 말했으면 네가 그 집에 들어가겠다고 했겠니? 시어머니의 그 말에 저는 머리를 한 대 얻어맞은 듯 했습니다. 뭐라고요? 그럼 지금 누수 때문에 저한테 그 집을 떠넘기셨다는 거예요? 남편 잃고 혼자 애들 키우는 며느리한테 문제 있는 집을 떠넘기신 거라고요? 그럼 큰 집에 혼자 있기 무섭다느니 그런 것도 다 거짓말이었던 거예요? 그래, 거짓말이다. 그래서 나보고 어쩌라고. 문제가 있으면 네가 알아서 해결을 해야지 왜 나한테 난리야. 그럼 수리비라도 주세요. 제가 수리할 테니까 돈 주시라고요. 내가 무슨 돈이 있니? 그럴 돈 없으니까 네가 알아서 해야지. 그리고 이미 그 집은 네 집인데 왜 내가 그걸 수리해 주냐? 시어머니는 수리비라도 달라는 제 말을 무시했습니다. 수리해줄 생각도 잘못을 구할 생각도 없었던 거죠. 수리비를 못 주신다고요? 진심이세요? 내가 무슨 돈이 있니? 너 나한테 돈 맡겨놨니? 어머, 이거 봐라. 얘가 이런 식으로 나를 벗겨먹으려고 그러는구나. 벗겨먹다뇨? 제가 뭘 벗겨먹어요? 너 지금 나한테 돈 달라고 이러잖아. 누수 문제 나한테 떠넘겨서 한몫 뜯어내겠다는 거 아니니? 무슨 소리를 하시는 거예요? 뜯어내려는 게 아니라 어머니가 당연히 해주셔야 할 일인 거잖아요. 저는 어머니 말만 믿고 그 집에 들어간 건데 어머니는 다 알고 계셨다면서요. 그럼 책임을 지셔야죠. 대체 왜 이렇게 억지를 부리시는지 끝없는 시어머니의 억지를 참을 수가 없었습니다. 오냐, 이제 보니까 네가 나를 해치려고 이러는구나. 네가 나를 죽이겠다고 이러는 거야. 뭐라고요? 내 아들 잡아먹은 걸로 모자라서 이제 나까지 잡아먹으려고 이러는 거야? 지금 무슨 소리를 하시는 거예요? 네가 내 아들 잡아먹었잖아. 너 때문에 우리 아들이 죽은 거잖아. 그 순간 저는 시어머니의 입에서 나온 말을 믿을 수가 없었습니다. 내가 남편을 잡아먹었다니. 지금 저런 소리를 하는 사람이 제 시어머니가 맞나 싶었어요. 평소 아무리 살가운 시어머니가 아니라고 해도 어떻게 남편 잃은 며느리에게 저런 소리를 할 수 있을까요? 듣고 싶지 않은 끔찍한 말에 저는 악을 지를 수밖에 없었습니다. 어머니, 어떻게 저한테 이러실 수 있어요? 남편 죽은 것까지 제 탓이라고 하시는 거예요? 그래서 저한테 그런 집 떠넘긴 거예요? 너는 나한테 오히려 고마워해야지. 네가 나 아니면 그런 집에서 살아볼 수나 있겠니? 누수가 있거나 말거나 그런 집에 살게 해준 것만 해도 감지덕지 해야지. 대체 뭐가 그렇게 불만이야? 어머니, 저는 남편 잃고 애들 키우느라 죽을 만큼 힘든데 어떻게 그런 말씀을 하세요? 저한테 대체 왜 이러시냐고요? 힘든 거 나도 마찬가지야. 내 아들이 죽었는데 나는 안 힘들겠니? 그래서 지금 너만 힘들다고 이 난리야? 싸가지 없는 건 어디 시어머니한테 따져먹고 있어. 지금 그게 중요한 게 아니잖아요. 어머니가 저를 속이신 게 문제 아니에요? 차라리 처음부터 전부 말씀하셨으면 제가 애들 데리고 그 집에 들어갔겠어요?
제 자식들이 곰팡이 핀집에 살게 생겼는데 아무렇지 않으세요? 그럼 나는 어쩌라고? 나도 스트레스 받아서 미쳐 죽을 지경인데 집은 안 팔리지, 누수는 안 잡히지. 나도 어쩔 도리가 없었다고. 자기가 힘들다고 나한테 떠넘겼다는 건지 이기적으로 나오는 시어머니가 황당하기만 했습니다. 그동안 서로 살갑게 지내지는 않았어도 이 정도로 멀어질 일은 없었는데 막무가내인 시어머니의 행동에 점점 분노가 끌어올랐어요. 그래서 지금 어머니는 어머니 아니만 중요하고 저나 저희 애들은 안 중요하다 이거네요? 어머니 손자 손녀는 안중에도 없으신 거예요? 곰팡이 좀 마신다고 애들이 당장 죽는다니? 그리고 네가 수리해서 살면 되는 거지. 나더러 대체 어쩌라는 거야? 괜한 사람 들볶지 말고 내 집에서 나가! 바로 얼마 전까지만 해도 그 집은 제 집이었습니다. 좁고 답답하기는 해도 문제 하나 없는 아이들과 저의 다정한 보금자리였죠. 게다가 죽은 남편과의 추억이 스민 소중한 집 말이에요. 그런 집을 시어머니 말 한마디에 바꿔드렸더니 돌아오는 게 문전박대였네요. 시어머니가 이렇게 말이 안 통하고 뻔뻔한 사람인 줄 알았으면 저도 집을 바꾸는 일 따위는 없었을 겁니다. 아니, 처음부터 솔직하게 누수 얘기만 해주셨더라도 이렇게 화가 나지는 않았을 거예요. 그런데 손주, 며느리는 나 몰라라 하고 가족에게 사기를 치려는 시어머니를 보니 도저히 참을 수가 없더라고요. 저는 순간 홧김에 시어머니 멱살을 잡고 말았습니다. 내 집 돌려내! 내 집 돌려내라고! 이게 미쳤나? 어디 시엠의 멱살을 잡고 있어! 어머니가 그렇게 나오시면 저도 눈에 뵈는 거 없어요. 제 아이들은 어쩌라고요? 그러니까 지금 당장 약속하세요. 누수 고쳐주겠다고 약속하시라고요. 약속 못해. 네 일은 네가 해결해. 남의 돈 탐내지 말고 네 돈으로 고치라고. 내가 무슨 돈이 있어요. 혼자 힘들게 애들 키우는 거 뻔히 알면서 할머니가 되어서 손주들 생각은 못해요? 니들도 내 생각 안 하는 건 마찬가지면서 네가 왜 니들 생각을 해줘야 되냐? 됐으니까 당장 나가. 내 집에서 당장 나가라고. 어머니 정말 후회하실 거예요? 결국 저는 본전도 찾지 못하고 시어머니에게 쫓겨나야 했습니다. 어쩔 수 없이 다시 집으로 돌아온 저는 계속 물 떨어지는 지하실을 바라보며 시름에 잠겨갔어요. 사람을 불러 진단을 받아보니 수리비가 못해도 1,000만 원은 넘게 나올 거라고 하더라고요. 적지 않은 금액에 저는 머리가 아팠습니다. 시어머니는 수리비 못 내준다고 딱 잘라 나오는데 남편 떠나고 혼자 외벌이 하는 저는 무슨 돈이 있겠어요. 그래도 아등바등 살며 모았던 여윳돈은 이미 이사 오느라 거의 써버렸는데 제가 무슨 수로 1,000만 원이 넘는 수리비를 감당할 수 있을까요? 저는 저를 속인 시어머니가 너무나 미웠습니다. 남편이 없다고 저희는 가족도 아니라고 생각하는 건지 정말 너무하다 생각했죠. 그런데 얼마 뒤 시동생이 저에게 전화를 해왔습니다. 형수님, 우리 어머니한테 무슨 짓을 하신 거예요? 에? 서방님, 갑자기 그게 무슨 소리예요? 어머니가 형수님한테 맞았다고 그러시던데? 집 문제로 두 분이 싸우셨다면서요? 아, 그건 집에 문제가 좀 있어서요. 아니, 아무리 화가 나도 그렇지 어떻게 70세 노인을 때립니까? 제정신이세요? 때리다뇨. 제가 어머니를 왜 때려요? 화가 나서 순간 멱살은 잡았지만 때린 건 아닌데. 뭐라고요? 멱살은 잡았다고요? 아니, 그거나 때린 거나 뭐가 다르나요? 결국 우리 어머니 몸에 손댄 건 맞네요. 지금 어머니가 아프시다고 난리예요. 아니, 그렇게 심각한 상황은 아니었어요. 어머니가 대체 뭐라고 하셨길래 이래요? 형수님이 어머니 찾아와서 집 문제로 난리치고 깽판 치다가 갔다고 하시던데요. 방금 형수 입에서도 우리 어머니 멱살 잡았다고 시인했고요. 근데도 아니라고 그래요? 시동생이 시어머니에게서 무슨 얘기를 들은 건지 저에게 전화를 걸어서 난리를 치더라고요.
제가 시어머니를 때렸다느니 시어머니가 많이 아프시다느니 화가 많이 나 보였습니다. 흥분해서 멱살잡이를 하기는 했지만 제가 시어머니를 때린 적은 결탄코 없었어요. 아니, 때린 적은 없다니까요? 오히려 시어머니가 저를 내쫓는다고 때리셨죠. 제가 아무리 미쳤다고 노인을 때리겠어요? 상황이 이런데 잡아떼면 그만입니까? 이제 형수님 말도 못 믿겠네요. 그래서 형수 때문에 우리 어머니 잘못되면 어쩔 거예요? 형 없다고 이제 시댁은 무시해도 된다고 생각하는 거예요? 형수님 그렇게 생각 안 했는데 정말 매정한 사람이네요. 내가 매정한 게 아니라 이번 일은 어머니가 너무하셨다고요. 집에 누수가 있는 걸 저한테 숨기고... 억울한 저는 상황을 설명하려 했습니다. 어쩌다 이런 상황이 벌어졌는지 얘기를 하고 오해를 풀고 싶었죠. 하지만 시동생은 이미 제가 시어머니를 괴롭힌다고 생각했는지 제 얘기를 들어줄 생각도 하지 않았어요. 변명 같은 건 듣고 싶지 않아요. 더 이상 우리 어머니 괴롭히지 마세요. 안 그래도 자식 잃고 불쌍한 양반한테 대체 왜 그러는 겁니까? 한 번만 더 어머니 찾아가면 경찰 신고할 겁니다. 예? 아니, 서방님, 제 얘기 좀 들어보시라니까요. 서방님! 그렇게 전화가 끊기고 저는 억울함에 몸서리가 쳐졌습니다. 속고 당한 건 나인데 왜 내가 억울한 사람이 되어야 하는 건지. 남편은 죽고 없고 시어머니는 나를 모함하고 시동생은 오해하고 세상에 제 편은 아무도 없는 것 같더라고요. 그렇게 한탄하고 있는데 동서에게 연락이 왔습니다. 솔직히 받고 싶지 않았어요. 동서도 시어머니 말만 듣고 저를 오해하면 어쩌나 했거든요. 하지만 평소에도 정숙하고 다정한 동서라면 어쩌면 제 얘기를 들어주지 않을까 싶었죠. 다행히 동서는 제 얘기를 들어줄 의향이 있는지 직접 얼굴을 보고 대화하자며 카페에서 만나자고 했습니다. 그런데 오랜만에 만난 동서가 저를 보더니 깜짝 놀라더라고요. 형님, 얼굴이 왜 그래요? 알아. 많이 안 좋아 보이지? 형님, 대체 무슨 일이에요? 어머니가 형님 때문에 입원을 하시겠다고 난리시라. 남편도 형님을 오해하고 난리예요. 근데 형님이 그럴 분이 아니시잖아요. 동서는 나를 믿어주는 거야? 그럼요. 형님이 그동안 어머님한테 한 게 있는데. 그러니까 저한테 말씀해 보세요. 무슨 일인 거예요? 저는 그런 동서가 너무 고마웠어요. 적어도 제 말을 들어보려고 하는 사람이 있다는 게 너무 다행인 기분이었죠. 그렇게 저는 처음부터 차근차근 설명했습니다. 제일 처음 시어머니가 내게 집을 바꾸자고 제안한 것, 이사 첫날 알게 된 지하실의 누수와 곰팡이, 부동산에서 들은 이야기, 그리고 어머니와의 일들까지. 저는 하나도 더하거나 빼는 것 없이 동서에게 솔직하게 얘기했습니다. 그렇게 된 거야. 솔직히 내가 어머니 멱살을 잡은 건 맞아. 어머니가 나뿐만 아니라 손주들까지 나 몰라라 하시니까 엄마로서 애들 생각에 갑자기 너무 화가 나더라고. 게다가 어떻게 과부된 며느리한테 이렇게까지 하시나 억울하고. 하지만 때리거나 다른 일이 있었던 건 절대 아니야. 오히려 어머니가 나를 밀치고 내쫓으셨다고. 그럼 저희 남편이 오해를 한 거네요. 그래, 물론 멱살잡이 한 게 잘했다는 건 아니지만 때리다니. 폭행은 절대 아니었어. 어머님이 무슨 소리를 하신 건지 모르지만 나도 억울하다고. 저는 형님 말 믿어요. 형님이 거짓말하실 분은 아니니까. 그래, 동서는 나를 믿어줄 줄 알았어. 걱정하지 마세요, 형님. 그이도 어머니 말만 듣고 화가 난 건 맞지만 형님 얘기 들으면 이해할 거예요. 모르겠어. 솔직히 나는 이제 그 집 가족이라고 하기도 애매하잖아. 그게 무슨 말이에요, 형님? 형님은 저희 가족이에요. 그렇게 말해줘서 고마워, 동서. 사실 나
나도 요즘 정말 힘들거든. 남편 그렇게 갑자기 가버리고 나는 친정도 없이 남겨져서 우리 애들이랑 어떻게 살아야 할지 너무 막막한 거야. 근데 어머니가 갑자기 집을 바꾸자고 하시더니 누수도 나 몰라라 하시고 너무 스트레스를 받았어. 나는 요즘 어머니가 뭔가 이상해지신 것 같아. 내가 아무리 못난 며느리라고 그래도 어떻게 그렇게까지 하실 수 있어? 그리고 막무가내로 화내고 억지 부리시는 게 좀 이상해. 저는 저를 믿어주는 동서에게 솔직한 심정들을 얘기했습니다. 그러자 동서가 심각한 표정으로 얘기를 꺼내더라고요. 사실 저도 요즘 어머니가 좀 이상하다고 느꼈어요. 동서도? 어머님이 요즘 부쩍 이상한 말씀을 많이 하셨거든요. 동서가 조심스럽게 말을 이어갔습니다. 사실 몇 달 된 것 같아요. 전에 어머니가 저희 집에 오셔서 갑자기 저한테 통장을 달라고 하시는 거예요. 제가 어머니 통장을 가져갔다고 다 알고 왔으니까 내놓으라고 하시더라고요. 어머니가 그러셨다고? 아니, 동서가 어머니 통장을 왜 가져가? 그러니까요. 저는 어머니 통장이 어디 있는지도 모르는데요. 그래서 제가 아니다, 모른다 그랬는데 어머니가 자꾸 저를 의심하시더라고요. 동서의 얘기에 저는 깜짝 놀랐습니다. 그러고 보니 제가 시어머니와 집을 바꾸기 전에 저도 비슷한 일이 있었거든요. 집에서 시어머니가 폐물이 없어졌다고 그러셨는데 그때는 별 생각 없이 그냥 집안에 잘 찾아보시라고 대수롭지 않게 넘어갔었거든요. 근데 그것도 어쩌면 저를 향한 의심이었던가 싶더라고요. 그리고 어느 날은 새벽에 저희 남편한테 전화해서 집에 도둑이 들은 것 같다고 막 그러시더라고요. 급하게 가봤더니 별일은 없었는데 그런 일이 몇 달 사이에 종종 있었어요. 그런 일이 있었어? 나는 몰랐어. 형님도 아주버님 일로 고민이 많으실 텐데 괜히 신경 쓰게 하기 싫어서 말 안 했거든요. 근데 그 뒤로도 누가 자기를 따라오는 것 같다거나 집에 물건이 없어진다거나 그러시더라고요. 처음에는 저희도 그냥 나이가 있으셔서 깜빡깜빡 하셨나 보다 싶었죠. 세상에, 나도 사실 그런 일이 몇 번 있었거든. 근데 그냥 그러려니 하고 별 신경을 못 썼던 것 같아. 사실 나도 내 앞가림하기 바빠서 어머니한테 소홀했던 게 사실이라. 서방님은 알고 있어? 대충은 아는데 심각하게 생각하지는 않나 봐요. 일은 노인이 혼자 계시니까 괜히 그러신다고 대수롭지 않게 생각하더라고요. 어머니가 확실히 이상하긴 하네. 형님, 아무래도 어머니 병원 한번 가보셔야 할 것 같아요. 어머니가 치매라도 걸리셨다는 거야? 에이, 그러기에는 중요한 건 다 기억하시던데. 아니요, 치매 말고 정신과요. 제가 알아보니까 어머니 증상이 망상장애나 피해망상 같더라고요. 어머니가 피해망상이라고? 저도 정확히는 모르겠지만 지금 어머니 행동들이 정상은 아닌 것 같아요. 특히 아주버님 돌아가시고 심해지신 것 같아서요. 저는 그때부터 어머니가 이상해지셨다고 느꼈어요. 동서는 뭔가 알고 있었던 거야? 근데 왜 진작 말 안 했어? 그때는 형님이 가장 힘드셨잖아요. 그리고 어머니가 정말 어디가 문제이신지 확신도 없었고. 근데 오늘 형님 얘기 듣고 나니까 확실해진 것 같아요. 어머니가 정말 문제가 있으신 거예요. 그러자 제 머릿속이 복잡해졌습니다. 피해망상이라니. 그런 건 생각해보지 못했거든요. 그냥 어머니가 나를 속이셨다는 생각에 화만 났는데 정말 그럴지도 모른다고 생각하니 갑자기 시어머니가 걱정이 되기 시작했어요. 그래서 동서와 저는 시동생과 다 같이 만나서 이 문제를 진지하게 나눠보기로 했습니다. 만약 시어머니가 정말 아프신 거라면 그건 걱정해야 할 일이니까요. 형수님, 집사람한테 다 들었습니다. 제가 너무 성급하게 판단했어요. 죄송합니다. 아니에요.
나도 잘못한 게 있으니까 사과받을 입장은 아니죠. 그래도 형수님 입장도 들어봤어야 하는 건데 어머니가 다치셨다는 말만 듣고 너무 흥분을 했어요. 형수님을 오해해서 죄송해요. 아니에요. 서방님 입장에서는 그럴 수 있죠. 다행히 시동생은 동서에게 설명을 듣고 저에 대한 오해를 거두었습니다. 그리고 어머니에게 문제가 있다는 걸 인지하게 되었죠. 문제는 지금 어머니의 상태예요. 어머니가 정말 문제가 있으신 거라면 우리가 나서야죠. 사실 저도 어렴풋이 어머니가 달라지신 것 같다고 느끼고 있었어요. 근데 인정하기 싫더라고요. 우리 어머니가 그럴 리 없다고 생각했거든요. 나도 사실 화내기만 바빴지 그렇게 생각하지는 못했어요. 그래서 어떻게 어머니를 병원에 모시고 가죠? 어머니가 병원에 가겠다고 하실까요? 설득해야죠. 아니면 강제로라도 모셔가야죠. 우선 내과 검진부터 받으시는 게 어떨까요? 그러면서 자연스럽게 정신과 상담도 받게 하고요. 그럼 제가 건강검진 받으러 가시자고 말씀드릴게요. 아들이 말하면 들으시겠죠. 그러실까요? 그게 제일 좋은 방법인 것 같은데. 그렇게 저희는 시어머니를 병원에 모시고 가기로 계획을 세웠습니다. 저희는 며칠 뒤 대학병원에서 모두 만나기로 했어요. 시동생이 미리 상황을 설명하고 예약을 잡아뒀고 시어머니는 건강검진 받는 줄 아시고 오셨죠. 그렇게 시어머니는 자신도 모르는 사이에 정신과 진료를 받게 되셨습니다. 그리고 1시간쯤 지났을까? 의사 선생님이 보호자들을 불렀습니다. 환자분은 현재 망상장애 증상을 보이고 있습니다. 특히 피해망상이 심한 편이고요. 망상장애요? 네. 환자분은 지금 주변 사람들이 자신의 재산을 노린다거나 자신을 해치려 한다는 의심을 하고 계세요. 물론 현실로 일어나지 않는 일이지만 본인이 그렇게 생각하고 계신다는 거죠. 그 믿음이 이미 상당히 진행된 것 같고요. 그럼 어머니가 갑자기 달라지신 게 정말 그것 때문인가요? 환자분이 평소와 다른 행동들을 하거나 폭력성을 보이거나 하는 것들이 모두 그 증상일 수 있습니다. 그럼 어떻게 해요? 치료할 수 있나요? 약물 치료와 상담 치료를 병행하면 증상이 많이 호전될 수 있어요. 다만 이런 경우 환자분 스스로의 의지가 중요하죠. 이미 망상 단계에 들어서면 자신이 아프다는 걸 인정하지 않고 타인의 말을 믿지 않게 되거든요. 그래서 치료가 어려워지죠. 그러니 보호자분들이 꾸준히 설득하셔야 합니다. 옆에서 많이 도와주셔야 하고요. 대체 어쩌다가 저희 어머니가 저렇게 되신 거예요? 원래 정신도 맑으시고 혼자서도 잘 지내시던 분이셨는데. 상담을 해보니 수년 전에 아버님을 잃으시고 1년 전에 아드님까지 떠나보내셨다고 하시더라고요. 아무래도 아드님을 잃으신 게 확실한 계기가 됐을 수 있어요. 큰 상실감이나 트라우마가 정신질환을 촉발하는 경우가 많거든요. 의사 선생님의 말에 저는 고개를 떨굴 수밖에 없었습니다. 그동안 저 혼자 힘들다고 생각했는데 그게 아니었던 거예요. 어머니는 말없이 홀로 힘든 시간을 견디고 계셨던 겁니다. 아들을 잃은 슬픔을 혼자 감당하다가 결국 이겨내지 못하고 마음이 무너지신 거죠. 그것도 모르고 시어머니를 원망하고 탓하기만 했던 제가 너무 바보 같았습니다. 왜 진작 어머니가 아프시다고 생각하지 못했는지 생각했죠. 어쩌면 저도 저의 아픔에 빠져 다른 사람의 아픔을 바라보지 못했던 게 아닌가 싶었습니다. 그래서 저는 마지막으로 한 번 더 시어머니를 이해해 보기로 했어요. 하지만 모두를 위해 단호하게 나서기로 했죠. 어머니, 의사 선생님이 어머니가 마음이 많이 아프시다고 하세요. 뭐? 내가 아프다고? 내가 아프기는 어디가 아파? 나 아픈데 하나 없는데? 어머니, 지금 이렇게 화내시고 저한테 함부로 하셨던 거 그거 다 아파서 그러신 거래요.
어머니는 어떻게 생각하세요? 손자, 손녀 전부 나 몰라라 하시고 며느리한테 사기치신 게 제정신에 그러신 것 같으세요? 제가 전곡을 찔러 묻자 시어머니는 아무 말씀을 하지 못하셨습니다. 어머니가 생각하시기에도 뭔가 이상하다 싶죠? 저희도 이상하게 생각해요. 어머니 원래 이런 분 아니시잖아요. 어머니, 자꾸 주변 사람들 의심하시고 예전이랑 많이 달라지셨어요. 어머니, 인정하세요. 인정하셔야 다시 나아가실 수 있으세요. 이대로 정말 저희랑 연 끊고 손자 손녀랑 안 보고 지내실 거 아니잖아요. 내가 이상하다고? 내가 정신이... 시어머니는 충격을 받으셨는지 한동안 멍하니 계셨습니다. 저희는 시간을 충분히 두고 어머니가 직접 생각을 하실 수 있게 기다려드렸죠. 그리고 한참 만에 어머니가 말씀하셨어요. 그래, 내가 확실히 뭔가 이상하기는 했던 것 같아. 요즘 들어서 자꾸 화가 나고 사람들이 무서워. 누가 나를 해치려고 그러는 것 같아. 근데 이게 병 때문이라는 거니? 네, 어머니가 애들 아빠 떠나고 힘들어서 그러신 거래요. 너무 상실감이 크셔서요. 그럼 나 이제 어떻게 해? 나 이대로 정신병원에 들어가야 하는 거냐? 아니요. 약 드시고 치료 잘 받으시면 괜찮아지실 거래요. 매주 상담도 받으시고요. 그러니까 앞으로 저희랑 같이 치료 받으세요, 어머니. 그럼 정말 나 괜찮아지는 거야? 물론이죠. 저희가 어머니 챙길게요. 그동안 못 알아채서 죄송해요, 어머니. 다행히 시어머니는 자식들의 노력에 보답해 주셨습니다. 정신과 치료를 거부하지 않으시고 열심히 약을 드시고 치료를 받기로 저희들과 약속하셨죠. 그리고 한 달 뒤 시어머니에게서 전화가 걸려왔는데 오랜만에 아주 다정한 음성이셨습니다. 애미야, 나 요즘 약 잘 먹고 있다. 잘하셨어요, 어머니. 상담도 안 빠지고 가셨죠? 매번 선생님이랑 대화하고 오고 있어. 그래서 말인데, 애미야, 내가 너한테 사과를 하려고 그런다. 아니에요, 어머니. 어머니가 정상이 아니셨던 거 저도 알잖아요. 그래도 내가 너한테 정말 미안하다. 너도 나만큼이나 힘들었을 텐데 그런 너한테 내가 대체 무슨 짓을 했던 거니? 너무 미안해서 몸둘 바를 모르겠어. 그건 분명 진심이 담긴 사과였습니다. 시어머니가 드디어 제게 진심 어린 사과를 해주신 거예요. 시어머니의 진심을 알게 된 저는 그저 괜찮다고 할 수밖에 없었습니다. 괜찮아요, 어머니. 내가 정말 미안하다. 어린 손주들한테도 못할 짓 한 거지. 내가 대체 왜 그렇게 이기적으로 굴었는지 모르겠구나. 내가 정말 미쳤었나 봐. 저도 제정신은 아니었나 봐요. 평소 같았으면 해결을 먼저 하려고 했을 텐데 왜 그렇게 화가 났는지 모르겠어요. 아니야, 충분히 화가 날 상황이지. 아무튼 집 문제는 걱정하지 말아라. 내가 수리비 전부 해주마. 그게 싫으면 다시 집도 내어줄게. 아니요, 수리비만 받을게요. 누수 문제만 아니면 아이들도 이 집을 좋아하고 그리고 어머니를 더 이상 혼자 둘 수 없어요. 계속 병원 다니시려고 해도 서방님 근처에 사시는 게 낫죠. 고맙다, 애미야. 정말 고마워. 네가 있어서 얼마나 다행인지 모르겠구나. 그렇게 시어머니는 그 후로도 꾸준히 정신과 치료를 받으셨고 3개월이 지나자 이전의 모습이 기억에 나지 않을 정도로 아주 많이 좋아지셨어요. 이제 더 이상 이상한 말씀은 하지 않으셨고 불안한 생각도 하지 않으시는지 건강하고 밝아 보이시더라고요. 완전히 예전의 시어머니로 돌아오신 것 같았습니다. 저희는 오랜만에 다 같이 모여 명절을 보내기로 했습니다. 모임 장소는 바로 깨끗이 수리된
저희 집에서 말이죠. 형님, 저희 왔어요. 동서 왔어? 아직 음식 준비 다 못했는데 천천히 오라니까 왜 이렇게 일찍 왔어? 형님 혼자 고생하시게 둘 순 없죠. 그리고 다른 것보다 어머니가 빨리 가보자고 성화이셔서요. 나도 왔다, 에미야. 이제 내가 다 할 테니까 너희들은 저기 가서 쉬어라. 아휴, 어머니, 됐어요. 어머니나 쉬고 계세요. 왜? 내가 늙었다고 아무것도 못할까 봐? 며느리가 둘이나 되는데 시어머니 고생시킬 수는 없죠. 맞아요, 어머니. 형님이랑 제가 할 테니까 어머니는 쉬고 계세요. 이것들이 나를 벌써 뒷방 노인 취급하네. 나 요즘 무지 건강하다. 아마 너희들보다 쌩쌩할걸? 그날 저희 집에서는 서로 일하겠다고 나서는 진풍경이 펼쳐졌습니다. 시어머니나 며느리나 너나 할 것 없이 고생을 자처하니 누구 하나 서운할 사람이 없었죠. 아이고, 그냥 제가 하겠습니다. 형수님, 여보, 어머니, 요리는 제가 다 할게요. 그래, 그럼 그냥 우리 다 같이 하자. 결국 온 식구들이 거실에 둘러앉아 음식을 만들게 되었습니다. 저는 전을 부치고 시어머니는 나무를 하시고 동서 시동생은 만두를 빚고 있었죠. 아이들도 고사리 손으로 일손을 거들었고요. 그렇게 다 같이 모여 있으니 힘든지도 모르겠더라고요. 얼마 만에 느끼는 풍성함인지 남편이 떠나고는 처음이었어요. 그렇게 한참 일을 하다가 시어머니가 말씀하셨습니다. 에미야, 미안하다. 아유, 어머니, 왜 또 그러세요? 이미 다 지난 일이에요. 아니야, 내가 너한테 미안한 마음을 어떻게 다 설명하겠니? 너희들 도움으로 약 먹고 정신 차리니까 내가 얼마나 끔찍한 사람이었는지 보이더라. 며느리한테, 손주들한테 어떻게 그렇게 할 수가 있었나 싶었어. 어머니, 그건 병 때문이었어요. 어머니 잘못이 아니잖아요. 그렇다고 병이라고 다 용서되는 건 아니잖니. 나 때문에 너랑 아이들이 얼마나 힘들었을까 생각하면 내가 자꾸 눈물이 난다. 시어머니는 눈물을 보이셨습니다. 그런 시어머니를 보자 저도 눈물이 났어요. 어머니, 저도 이제 어머니를 이해해요. 생각해보니까 저는 아이들이 곰팡이 때문에 탈날까봐 미칠 지경이었는데 어머니는 아들을 잃으셨으니 그 속을 누가 알아주겠어요? 그렇게 말해주니 고맙다, 에미야. 정말 고마워. 그러니까 우리 이제 서로 기대고 살아요. 우린 가족이잖아요. 고맙다, 은주야. 우리 아들이 좋은 사람 만났구나. 이런 널 보면 그 애도 걱정은 없을 거야. 어머니가 저를 꼭 안아주셨습니다. 그리고 그날 밤 저희는 열심히 만든 음식들을 나누며 그동안 못했던 이야기도 많이 나누었어요. 시어머니의 젊은 시절 고생담부터 시동생과 남편의 어릴 적 이야기까지. 그 자리에 남편이 없다는 게 아쉬웠지만 그래도 이제는 남편의 기억을 웃으며 추억할 수 있게 되네요. 어쩌면 남편도 지금 이 모습을 보고 다행이라 생각하고 있지 않을까. 저는 그렇게 느꼈습니다. 앞으로도 아이들을 잘 키우고 시어머니를 돌보며 평온한 삶을 살아가겠습니다. 감사합니다.